మీకొక ఇంపార్టెంట్ విషయం చెప్తా. ఈ వీడియో లాస్ట్ వరకు చూడండి. అండ్ మీ ఇంట్లో పెట్స్ ఉన్నట్టయితే ఈ వీడియో మాత్రం మీకోసం. యాక్చువల్లీ ప్యాకింగ్ ఓపెన్ చేసిన తర్వాత చికెన్ స్మెల్ కంటే కెమికల్ స్మెల్ ఎక్కువ వస్తుందండి. ఐఎమ్ నాట్ గోయింగ్ టు ఎంకరేజ్ దీస్ కైండ్ ఆఫ్ బ్రాండ్స్ అండ్ ప్రోడక్ట్స్. జస్ట్ ఫర్ అవేర్నెస్ కోసం ఐ జస్ట్ వాంట్ టు షేర్ విత్ యూ గైస్. ఇదివరకైతే ఎప్పుడూ ఇలాంటి బ్యాడ్ ఎక్స్పీరియన్స్ అవ్వలేదు. ఈ చికెన్ సాసేజ్ ప్రోడక్ట్ అయితే మీరు వేరే బ్రాండ్ది కొనొచ్చు, కానీ ఈ రూల్స్ వాళ్ళదైతే నాట్ సేఫ్ అని నేనైతే చెప్తానండి. బాయ్ గైస్.